এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই অল্ফ হায়াত ইয়ানরে খেলাধুলাত মইধ্যে নষ্ট ন গরিয়ন, বিশেষ গরি ও যুবক ভাই, বড় মহব্বত গরিয়েরে মহব্বত গরি হইয়ুম, ও ভাই আল্লার ওয়াস্তে, 24 ঘন্টার মইধ্যে 16-18 ঘন্টা মোবাইলর গেম খেলি খেলিয়েরে নিজর হায়াতরে বরবাদ ন দিয়ো। হায়াত ইয়ানর বেশি দাম, উগ্গুয়া নিঃশ্বাসর দাম হদ্দুর হইত ফারননি? এই বিগত 3-4 বছর আগে করোনাকালীন সময়ে যমুনা গ্রুপর মালিকত্তুন উগ্গুয়া নিঃশ্বাস আটকি গেইল গই দে। ঢাহা অ্যাপোলোর সমস্ত ডাক্তর বেগ্গুন বোর্ড বইস্যে, বোর্ড বইয়েরে সিদ্ধান্ত গরেদ্দে, হদ্দে, স্যার, আপনার একটা নিঃশ্বাস আটকি গেছে। তহন যমুনা গ্রুপর মালিকে হদ্দে, ডাক্তর অল, আঁত্তুন 300 কোটি টিঁয়ার সম্পদ আছে, আঁর সমস্ত সম্পদ বেগ্গিন স্ট্যাম্প গরি তোঁয়ারারে দি ফেলাইয়ুম, উগ্গুয়া নিঃশ্বাস আটকি গিয়ে দে ইবা এক্কা বাইর গরি দঅ না। ডাক্তর অলে কি হইয়ে, স্যার, যদি ইবা উঅরর হুকুমে আটকি গিয়ে দে অয়, আঁরা অ্যাপোলো নয়, তামাম পৃথিবীর সমস্ত ডাক্তর বেগ্গুন একত্রিত অইলেও বাইর গরন সম্ভব নয়। উগ্গুয়া নিঃশ্বাস 300 কোটি টিঁয়া হদ্দে। তারফরও ন ফাই। এক নিঃশ্বাস যদি 300 কোটি টিঁয়া দিয়েরেও ন ফাত্তো অয়, ডেইলি হতুগ্গুন নিঃশ্বাস লইর আঁরা, ডেইলি হতুগ্গুন নিঃশ্বাস লইর, এই উগ্গুয়া নিঃশ্বাস যদি এরে ফেলাই দি ইবা ন লই দে অয়, তাও মরা, লই দে ইবা যদি আবার ফেলাই ন ফাইল্লে, তাও মরা। আল্লাহ হদ্দে, বন্দা, কি লইয়েরে অহংকার গরদ্দে? উগ্গুয়া নিঃশ্বাস আটকাই দিয়ে দে ইবা যদি আঁই আল্লাহ আর বাইর ন গরি, তুই মরি যর গই, ফুরা দুনিয়া এক হাতত দিলেও উগ্গুয়া নিঃশ্বাস কিনিয়েরে ন ফর। এইল্লা এক্কান দামি হায়াত, হতুগ্গুন নিঃশ্বাস আঁই তোঁয়ারে ডেইলি লইবল্লাই, ফেলাইবল্লাই, সরবরাহ গরিবল্লাই আমি আল্লায় তৌফিক দিলাম। এইল্লা উগ্গুয়া নিঃশ্বাস যদি এরে আটকি গিয়ে দে অয়, তোঁয়ার হায়াত ইয়ান শেষ অদ্দে নয় নে? আমি আল্লার হাঁছে তোঁয়ার হায়াতর কেন দাম, উগ্গুয়া নিঃশ্বাসর কেন দাম চঅয়া। আল্লার হাঁছে মানুষর হায়াতর দাম বেশি। কেনে? উগ্গুয়া মানুষ, উগ্গুয়া সন্তান দুনিয়াত ভূমিষ্ঠ অইয়ে, সন্তান জন্ম লাভ গরি, জন্ম লাভ গরিয়েরে শুধুমাত্র উগ্গুয়া নিয়াস ফেলাইয়েরে হাইন্দে। ওয়া, এদ্দুরত মরি গিয়ে। আর উগ্গুয়া সন্তান দুনিয়াত ভূমিষ্ঠ অইয়ে মরা। ন লরদ্দে, অইয়ে দে মরা মার ফেডত্তুন। চাই, অনরা হন চাই, যিবা দুনিয়ার মইধ্যে মরা অইয়ে, ইবার জানাজা আছে না? কফন দফন আছে না? ইবা এনে এদ্দুরত হঅর এক্কান বেড়াইয়েরে এম্মিক্কা মেডির মইধ্যে গাড়ি ফেলাইবো দে। কিয়া? আর আরুগ্গুয়া সন্তান, ইবা দুনিয়াত আইস্যে কিন্তু এক নিঃশ্বাস হায়াত ফাইয়ে, ওয়াঁ গরি হাইন্দে, সুবহানাল্লাহ হইয়ে দে নয়, আলহামদুলিল্লাহ হইয়ে দে নয়, আল্লাহু আকবর হইয়ে দে নয়, শুধু হাইন্দে দে। ইবার জানাজা আছে না নাই? কফন দফন আছে না নাই? কিয়া? দুনুয়াতার ডইল্যা। উগ্গুয়া মরা অইয়ে, আর উগ্গুয়া অইয়েরে এক শব্দ হাঁদিয়েরে মরিগিয়ে। তই যিবা এক শব্দ হাঁদিয়েরে মারা গিয়ে, ইবারে এদিন জিনিস কে দিল আল্লায়? কফন দফন জানাজা ইত্যাদি এদিন কে দিল? ইবা কি এবাদত গরিগিয়ে দে না? ইয়ান কিয়ল্লা দিল? আর যিবারে নাকি ন দের, ইবা যেইল্লা ইবা অইল্লা না, ইবা হনে এক শব্দ এবাদত গরিত ফারিগিয়ে দে নয়, শুধু উগ্গুয়া শব্দ হাইন্দে দে। এরফরও ইসলামর আইন অইয়ে দে, ইবার জানাজা কফন দফন বেগ্গিন আছে। কিয়া? আল্লায় এ হতান বুঝাইতো চাদ্দে, ও বন্দা, যেই হায়াতরে তুঁই খেলাধুলাত নষ্ট গরি দর, যেই সময়রে তুঁই বাজারত মইধ্যে ঘুরাফিরা গরি, চার দোয়ানত বই বই আড্ডা দি দিয়েরে তুঁই যেই হায়াতরে নষ্ট গরর, তোঁয়ার 1 সেকেন্ড হায়াতর দাম আমি আল্লার হাঁছে কতটুকু চঅয়া, তোঁয়ার 1 সেকেন্ড হায়াত আছে দে ইয়ানর দাম দিয়েরে আঁই আল্লায় জানাজার এন্তেজাম গইল্লাম, 1 সেকেন্ড হায়াতর দাম দিয়েরে আমি আল্লায় কফন দফনর এন্তেজাম গইল্লাম। ইন বেগ্গিন তোঁয়ার 1 সেকেন্ড হায়াতর দাম দিয়ে দে আল্লায়। আল্লাহ হদ্দে, এইল্লা এক্কান দামি হায়াত ইয়ানরে অনর্থক খেলাধুলা গরি গরি, মোবাইল চিবি চিবি নষ্ট ন গরিগিয়ো। তো কেন গরিবা? হদ্দে পরকালর অফুরন্ত এক্কান হায়াত আছে দে, সেই পরকালর হায়াতল্লাই দুনিয়াত্তুন অইতে কুমর বাঁধিয়েরে, দুনিয়াত্তুন অইতে গাট্টি বাঁধিয়েরে, দুনিয়াত থাইতে আমল গরিয়েরে তুঁই পরকালত যঅ। এডে যদি কিছু ন গর দে অয়, কিছু আমল যদি ন গর দে অয়, হবরত যঅনর সাথে সাথে ধরা হাই যাইবান গই। আর এডে যদি এরে ইমান আমল ঠিক গরিয়েরে গেইয়ন দে অয়, দুনিয়াত অনরে হনকিয়ায় ন চিনিলেও হবরত যঅনর সাথে সাথে অনে বাদশা অই যাইবান। পরকালর ময়দানে মাহাশরর মইধ্যে গেলে অনে বাদশা অই যাইবান। আর যদি দুনিয়ার মইধ্যে বাদশাগিরি গইল্লেও পরকালল্লা কিছু তৈয়ার ন গইল্লে, দুনিয়াত সারা পৃথিবী ব্যাপী বাদশা অইলেও পরকালর ভিক্ষুক ছাড়া আর কিছু না। যুগে যুগে আল্লাহ পাক রব্বুল আলামিন হযরতে আদম আলাইহিস সালাম অইতে লইয়েরে এই ফইয্যন্ত, আজ আদম তা ইদম, আদম অইতে এই ফইয্যন্ত, সামনে কেয়ামত ফইয্যন্ত মানব জাতির এই ধারাবাহিকতা, কিয়ায় আইবো, কিয়ায় যাইবো, এই আসা যাওয়ার এই ধারাবাহিকতা ইয়ান আল্লায় বাকি রাইবো, ইয়ান আল্লার ওয়াদা। বসবাস গরিবো দে বেগ্গুন দুনিয়াত। বসবাস গরেদ্দে দুনিয়াত, কিন্তু লক্ষ্য এবং টার্গেট অওয়া ফরিবো দে আখেরত। যেহেতু এই দুনিয়া নামক স্থান যিয়ান আছে, ইয়ান হনকিয়ল্লাই চিরস্থায়ী নয়। ইয়ান অইয়্যে দে যাত্রী ছাউনির মতো ক্ষণস্থায়ী। এখন আছে, এখন নাই, তার নাম দুনিয়া। এখন সুস্থ, এখন অসুস্থ, তার নাম দুনিয়া। যুগে যুগে এই দুনিয়া নামক জাগা ইয়ানত আল্লায় যত মানুষ ফাটাইয়্যে, ফাটার, সামনে ফাটাইবো, কিয়ল্লাই ফাটার? অফুরন্ত এক্কান হায়াত আছে, ইয়ানরে হয় দে পরকালর হায়াত। যেই হায়াতর শুরু আছে, শেষ নাই। দুনিয়ার হায়াত ইয়ানর শুরুও আছে, শেষও আছে। কিন্তু পরকাল আখেরতর হায়াত যিয়ান আছে, ইয়ানর শুরু আছে দে শেষ নাই। আবার দুনিয়ার হায়াত ইয়ানত আইবার বেলাত পৃথিবীত হনো মানুষর কর্তৃত্ব ন চলে। চইল্যে না? হতা ফুসার লইত্তারে ন উয়াডে? দুনিয়াত আইবার বেলাত হনিকিয়ার কর্তৃত্ব চইল্যে না? আঁত্তু যেডে মনে হয় এডে আইস্যুম দে, নাকি আল্লায় যেডে ফাটায় এডে আ ফরিগ্যে দে? আল্লায় যেডে ফাটাইয়্যে এডে আ ফরিগ্যে দে না? আইবার বেলাত আঁর কর্তৃত্ব চইল্যে না? তইলে যাইবার বেলাত চলিবো দেরি। আঁত্তু যেত্তে মনে হয় এত্তে যাইয়ুম দে। ইয়ার আগে আঁরে কিয়ে মারি ন ফারিবো, আর না? আইবার বেলাত আঁর হনো কর্তৃত্ব ন চলে, চলিলে আঁর এদ্দুর ভিতরে কিয়ল্লাই আইর? যাইবার বেলাত আঁর কর্তৃত্ব ন চলিবো, চলিলে পৃথিবী হয় দে ইয়ানত্তু হনিকিয়ে যাইতো ন চায়। মইত্তো চায় নি হনিকিয়ে? হতন ডাক্তর, হতন কবিরাজ, হতন বৈদ্য, হতন মলইসাব, হতন হাসপাতালত, চারিমিক্কা মানুষ দুঁরেদ্দে, মইত্তো চাদ্দে, নাকি আরো কিছুদিন থাইতো চাদ্দে? কিন্তু যত চেষ্টা গরুক না কেন, হায়াতর বাজেট যেত্তে শেষ অই যাইবোই, 1 সেকেন্ড আগেও ন অইবো, 1 সেকেন্ড ফরেও ন অইবো। আল্লাহ ইয়ান হদ্দে, لكل أمة أجل، إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون. নির্দিষ্ট মেয়াদ, হায়াত যেত্তে শেষ অই যাইবোই, এই দুনিয়া ইয়ান ছাড়ি বেগ্গুনত্তুন যাগই ফরিবো। তইলে এবার হতান বুঝিলে আজিরা দন, দুনিয়াত আইবার বেলাত হনিকিয়ার কর্তৃত্ব ন চলে। যাইবার বেলাতও হনিকিয়ার কর্তৃত্ব ন চলিবো। তো হতা তো সহজ। আইবার বেলাত যদি আঁর কর্তৃত্ব ন চলে, যাইবার বেলাতও যদি আঁর কর্তৃত্ব ন চলে দই, মাঝদি অল্প হায়াত দি দিয়ান আঁর মতো গরি কেনে হাডাইয়ুম? আইবার বেলাত যেই আল্লার স্বয়ং সম্পূর্ণ কর্তৃত্ব চইল্যে, ক্ষমতা চইল্যে, যাইবার বেলাত যেই আল্লার স্বয়ংসম্পূর্ণ হুকুম চলিবো, মাজদির হায়াত্তানরে সেই আল্লার মর্জি, সেই আল্লার সন্তুষ্টি মতো হায়াত্তান হাডো। ওয়াজ এদ্দুর। এই দুনিয়ার হায়াত ইয়ান ক্ষণস্থায়ী। আঁই আছিলাম হডে, আল্লায় আঁরে আইন্যে হডে। দরখাস্ত তো ন গরি। গর্গি নে? দরখাস্ত গরন ছাড়া আল্লায় এত সৃষ্টি জগতত এত প্রকারর হাইওয়ানাত, এত প্রকারর মখলুকাত আল্লায় সৃষ্টি গরিগিয়ে। কিন্তু পৃথিবীর সবচাইতে সেরা সৃষ্টির সেরা জীব মানুষর কাতারত যে আল্লায় আঁরে রাইক্যে, দরখাস্ত গরিগিলাম না? আবার মানুষ বানাইয়ে ভালা হতা, মানুষর ভিতর বউত ডইল্যা মানুষ নাই নে? ইহুদি, খ্রিস্টান, কাফের, বেঈমান, নসারা, হসরা, বৌদ্ধ, হত জাত নাই? ইন এক্কানও ন বানাই, মুসলমান বানাইয়ে। এক তো মানুষ বানাইয়ে, আবার মুসলমান বানাইয়ে। আবার মুসলমান বানাইয়েরে অইন্য হনো নবীর উম্মত ন বানাই, শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইয়ে। সুবহানাল্লাহ। ইন এক্কান আল্লার হাছে আঁরা তোয়াইয়ি নি, দরখাস্ত গর্গি নে? দরখাস্ত গরন ছাড়া, খুঁজন ছাড়া, এদিগ্গিন নিয়ামত আল্লায় দিয়ে দে। যারা বুইজ্যে, ইতারা বুঝি বুঝি আল্লার হাছে শুকর আদায় গরে। কি হঅর? ما نبودیم تقاضا ما نبود. ما نبودیم تقاضا ما نبود، لطف تو ناگفتهٔ ما می‌شنود. لطف تو ناگفتهٔ ما می‌شنود. آدمیت داده‌ای بازم مسلمان کرده‌ای. ای خدا قربان شوم احسان بر احسان کرده‌ای. ای خدا قربان شوم احسان بر احسان کرده‌ای. ও আল্লাহ, আঁই ন আছিলাম দে তুন আঁরে অস্তিত্ব দান গরিগিয়ন। অস্তিত্ব দান গরিয়েরে আবার পৃথিবীর শ্রেষ্ঠ জীব মানুষ বানাইয়ন, দরখাস্ত ন গইল্যাম। মানুষ বানাইয়েরে বেঈমান কাফের ন বানাই মুসলমান বানাইলান। মুসলমান বানাইয়েরে অইন্য হনো নবীর উম্মত ন বানাই শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইলান। ও আল্লাহ, এদিগ্গিন নিয়ামত খুঁজন ছাড়া অনে আঁরারে ডাইরেক্ট দান গরিগিয়ন, এই নিয়ামতর কৃতজ্ঞতা শুকুরিয়া তো আঁরা হনোদিন আদায় গরিত ন ফারিগিয়ন। ما نبودیم تقاضا ما نبود، لطف تو ناگفتهٔ ما می‌شنود. لطف تو ناگفتهٔ ما می‌شنود. آدمیت داده‌ای بازم مسلمان کرده‌ای. ای خدا قربان شوم احسان بر احسان کرده‌ای. ای خدا قربان شوم احسان بر احسان کرده‌ای. তইলে পৃথিবীত আল্লায় ফাটাইয়ে দে আঁরারে অল্ফ হায়াত লই, সীমিত এক্কান হায়াত দিয়ে। হদ্দুর সীমিত? উলামা অক্কলে উগ্গা দৃষ্টান্ত দি বুঝাইয়ে। কিভাবে? হঅদে উয়া মসজিদর মইধ্যে একামত শেষ অনর ফরে ইমাম সাবে আল্লাহু আকবর হই নিয়ত বাঁধে, ন? একামত শেষ অনদ্দু নিয়ত বাঁধনর মাঝখানে সময় হদ্দুর আছে? হতন তাহে? মিনিট ন তাবি। বেশিত 5 সেকেন্ড। অথবা ইমাম সাবে যদি এন হয়, হাতার সুজা গরো, উঅরর হাতার ফুরা গরো, চুলুগিরান নিচে হঅর তাইলে উঅরে তুলি ফিঁদো, এদ্দুর হতা টতা ইন হইলে বেশিত মইধ্যে 10 অইতে 15 সেকেন্ড। হন না? قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر، لا إله إلا الله. একামত শেষ। এবার ইমাম সাবে আল্লাহু আকবার হইয়েরে উগ্গা নিয়ত বাঁধিবো। হঅদে উয়া একামত শেষ অন অইতে লই ইমাম সাবে আল্লাহু আকবার হইয়েরে নিয়ত বাঁধনর মইধ্যবর্তী যে অল্ফ সময় আছে, ইয়ান অইয়ে দে মানুষর 60-70 বছরর হায়াত। حياتك أنفاس تعد فكلما، حياتك أنفاس تعد فكلما مضى نفس منها انتقصت به جزءا، مضى نفس منها انتقصت به جزءا. আল্লাহ হদ্দে, ও বন্দা, তুঁই যেদিন দুনিয়াত আগমন গরিগিয়ো, তোঁয়ার ডান হানত আজান অই গেইয়ে, বাম হানত একামত অই গেইয়ে। দুনিয়াত সন্তান আইলে প্রথম নম্বর মা বাফর দায়িত্ব কি? ইয়ান ন জানির দে ইয়ানর হারন আছে। হুজুর, আঁরা তো প্রথম নম্বর দায়িত্ব মানি মনে গরি দে উগ্গা ছবি মারি ফেসবুকত দঅন। ন নে? ইয়া গরদ্দে ইয়ান ন? এহন বেগ্গুনে গরদ্দে কি? সন্তান উগ্গা আইস্যে দুনিয়াত, ফোয়া অইয়ে, বাফ বইন্যে, আবার ঠাস গরি ছবি এক্কান মারি, ছেলে সন্তানের বাবা হলাম। বস, প্রথম নম্বর হাজ গরেদে ইয়ান, ছবি মারন। আর শরীয়তে হদ্দে, ইসলামে হদ্দে, তোঁয়ার সন্তান দুনিয়াত ভূমিষ্ঠ অনর সাথে সাথে সর্বপ্রথম মা বাফর দায়িত্ব অইয়ে দে ডান হানত আজান দঅ, বাম হানত নামাজর একামত দঅ। হদিন খেল? এহন ইন আছে না? ডিজিটাল যুগ। সন্তান দুনিয়াত ভূমিষ্ঠ অনর সাথে সাথে ডান হানত আজানত দঅ, বাম হানত যদি একামত ফরে, ইনশাআল্লাহুল আজিজ, এই সন্তান ইবারে মৃত্যু ফইয্যন্ত হনো বেঈমানে ঈমান হারা গরিত ফাইত্তো ন, ঈমানর ফাহারাদার দিলাম দন। ছবি মাইত্তো হইয়ে দে ন। সর্বপ্রথম মা বাফর দায়িত্ব অইয়ে দে সন্তান ভূমিষ্ঠ অনর সাথে সাথে ডান হানত আজানত দঅ, বাম হানত একামত। আল্লাহ পাক পরওয়ারদেগারে আলমে হদ্দে, ও বন্দা, দুনিয়াত যেঁত্তে সন্তান আগমন গরিগিয়ে, ডান হানর মইধ্যে আজান দঅ, বাম হানর মইধ্যে একামত দঅ। কিয়া? হদ্দে ডান হানত আজান দিয়ে, আজান শেষ, একামত দিয়ে, বাম হানত একামতও শেষ। তইলে এহন বাকি আছে দে আজান এবং একামত ছাড়া এক্কান নামাজ। ইয়ানরে কিয়র নামাজ হয়? জানাজার নামাজত আজান একামত আছে না? ইয়া বলে বউত জাগাত দের। আঁরার মুফতি আজিজুল হক আল মাদানী সাব আছে না? তর্জুমানে আহলে সুন্নাত ওয়াল জামাত। হুজুরত্তুন একজনে প্রশ্ন গরেদ্দে, হুজুর, ইয়া বউত জাগাত মইধ্যে জানাজার নামাজত মাইনষে আজান একামত দের, কেন অইবো? তো হুজুর উগ্গা এলজামি জোয়াব দিয়ে দে, হদ্দে যার ফইলা আজান অশুদ্ধ অইয়ে, ইতে দিবো দে এরি। ডান হানত আজান এবং বাম হানত একামত, দুনিয়ান শেষ। এহন বাকি আছে দে শুধু আজান এবং একামত ছাড়া এক্কান নামাজ, সেই নামাজর নাম অইয়ে দে জানাজার নামাজ। আল্লাহ হদ্দে, বন্দা, আজান শেষ, একামত শেষ। একামত শেষ অনত্তে লই ইমাম সাবে আল্লাহু আকবার হইয়েরে নিয়ত বাঁধন ফইয্যন্ত যিয়ান সময় আছে, ইয়ান আঁর 60 বছরর হায়াত, 70 বছরর হায়াত, আঁত্তুন লাগেদ্দে হায়াত ইয়ান বেশি লাম্বা ফান লার। আখেরাতর তুলনায় আঁর ফুরা 70 বছরর হায়াত অইয়ে দে 10 সেকেন্ড, 15 সেকেন্ডর মতো। এতল্লাই এই 15 সেকেন্ড হায়াতর সুখ শান্তিল্লাই অফুরন্ত হায়াত, পরকালর হায়াত, আখেরাতর হায়াত ইয়ানরে নষ্ট ন গরিগিয়ো, বরবাদ ন দিয়ো। যেহেতু দুনিয়ার হায়াত ইয়ানর শুরুও আছে, শেষও আছে, কিন্তু আখেরাতর হায়াত মাত্র শুরু আছে দে, শেষ নাই। বউত মাইনষে মনে গরে দে ওডা খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়। যেতদিন দুনিয়াত আছস গরিয়েরে যাগই, মরি গেলে অই ফুরাইয়ে। কিন্তু যারা প্রকৃত মুসলমান, আঁরার আকিদা এবং বিশ্বাস অইয়ে দে মরি গেলে অই ফুরাই দে নে শুরু অয় দে? হনিকিয়ে যদি এন মনে গরে, মরগি নাকি ফুরাই গিয়ে, আর কিছু নাই, এইল্লা মনে গইল্লে ইবা ইমানদার অইবো নে কাফের? ইবা কাফের নয় নে? ইমানদারর বিশ্বাস আকিদা অইয়্যে দে, মারা গেইয়্যে মানি শেষ নাকি শুরু? ইমানদারর বিশ্বাস অইয়্যে দে মানুষ মারা গেইয়্যে মানি ইহকালীন জগৎ, ইহকালীন হায়াত ইয়ান শেষ অইয়্যে, পরকালর জীবনর মাত্র শুরু অইয়্যে দে। শুরু অইয়্যে মানি যার আর হনো শেষ নাই। موت کو سمجھا ہے غافل اختتامِ زندگی، موت کو سمجھا ہے غافل اختتامِ زندگی، در حقیقت ہے یہی صبحِ دوامِ زندگی، در حقیقت ہے یہی صبحِ دوامِ زندگی۔ موت کو مت دور سمجھو، موت ہے ہر دم قریب۔ کون ہوگا یار تیرا گور جانے کے لیے۔ এতল্লাই এই দুনিয়ার হায়াত ইয়ান সীমিত, ইয়ান যাইবোই। নমাজ ফইল্লেও হায়াত ইয়ান শেষ অইবো। নমাজ ন ফরি নমাজর টাইমত টেলিভিশনর দোয়ানত বই থাইলেও হায়াত শেষ অই যাইবোই। আল্লার হতা মানি মানি চলিলেও হায়াত শেষ অইবো, নাফরমানি গরি গরি চলিলেও হায়াত ইয়ান যাইবোই। কিন্তু যারা নাকি নাফরমানি গরি গরি দুনিয়ার হায়াত ইয়ান শেষ গরি দিবো, যেঁত্তে নাকি মিত্যুর বিছানার মইধ্যে যাইবো, জাহান্নামর আজাব দেইবো, কবরত যনর সাথে সাথে আল্লার দুয়া ফেরেশতা আইয়েরে তিন্নুয়া প্রশ্ন গরিবো। 1 নম্বর হইবো দে রবর পরিচয় দ। রবর পরিচয় যদি দিত ফারিয়ে দে অয়, এবার হইবো দে নবীর পরিচয় দ, এবার হইবো দে ধর্মর পরিচয় দ। ইন সহজ নয়, শুধুমাত্র আরবির মইধ্যে এডে মুখস্থ গইল্লে হাম ন অইবো, ট্রেনিং দেয়া ফরিবো। হডে ট্রেনিং দিবান? রবর পরিচয় দিবল্লাই নমাজর নিয়ত বাঁধি রবর আলোচনা ইন গরা ফরিবো। سبحانك اللهم وبحمدك وتبارك اسمك وتعالى جدك ولا إله غيرك। যেঁত্তে নাকি রুকুত যাইবান سبحان ربي العظيم, সিজদাত গেলে سبحان ربي الأعلى। এভাবে যারা নাকি এই রবর হাজ ইন দুনিয়ার মইধ্যে গরি গরি যাইবো, কবরত যনর সাথে সাথে তারাত্তুন যেঁত্তে ফেরেশতায় ফুসার লইবো, من ربك, তোঁয়ার রব হন? তহন তারা সাথে সাথে উত্তর দিত ফারিবো, ربي الله। আঁরার রব অইয়্যে দে হন? আল্লাহ। ইয়ান শুধু ربي الله এডে মুখস্থ গইল্লে অইবো নে? এডে শুধু এনে শব্দ ইবা মুখস্থ গইল্লে হাম ন অইবো। তই এই দুনিয়ার মইধ্যে রবর হাজ যিন আছে ইন গরা ফরিবো। ইন গইল্লে অডে অটোমেটিক মুখদি বাইর অই যাইবো ربي الله। আবার ফুসার লইবো দে ধর্ম কি? এডে দুনিয়ার মইধ্যে অক্কল চালনর বর ফাতা অইলে ন অইবো, ধর্ম বেগ্গুন মানিলে ন অইবো, নির্দিষ্ট আল্লার মনোনীত দ্বীন ইসলাম ইবা মানা ফরিবো। যারা নাকি দ্বীন ইসলাম মতো চইল্লে, ধর্ম ইসলামরে ধর্ম হিসাবে কবুল গরিগ্যে, ইতারা সাথে সাথে উত্তর দিত ফারিবো ديني الإسلام, ديني الإسلام। এবার হইবো দে নবীর পরিচয় দ। من هذا الرجل الذي بعث فيكم؟ ইবা হন মানুষ যিবা তোঁয়ারার হাঁছে ফাটা গেইয়্যে? সাথে সাথে যারা ইমানদার আছে, ইতারা কবরত্তুন তাইয়েরে আল্লার পয়গাম্বরর জোয়াব দিবো, আঁরার নবীর ব্যাপারে জোয়াব দিবো। ইবা অইয়্যে দে আঁরার নবী, শেষ নবী, শ্রেষ্ঠ নবী, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই কবরর সোয়াল জোয়াব যেঁত্তে শেষ অই যাইবোই, এই বন্দায় যেঁত্তে সইত্য সইত্য জোয়াব দিবো, এবার আল্লার পক্ষত্তুন ঘোষণা আইবো, أن صدق عبدي, ও ফেরেশতা, আমার বন্দায় সইত্যভাবে জোয়াব দিয়ে, فأفرشوه من الجنة, জন্নতর বিছানা আনিয়েরে ইবারে বিছাই দো, وألبسوه من الجنة, জন্নতি মানুষর ফুশাক আনিয়েরে আমার বন্দা ইবারে পরিধান গরাই দো, وافتحوا له بابا إلى الجنة, এবং জন্নতল্লা এক্কান দরজা ইবাল্লা কানেকশন গরি দো, ইবার কবর ইবারে এয়ার কন্ডিশন বানাই দো, এসিওয়ালা রুম বানাই দো, এবং আমার বন্দা ইবারে হঅ, নতুন দুলা যেভাবে ঘুম যায় আরাম গরে, এই অইতে লইয়েরে কিয়ামত ফইয্যন্ত, অ বন্দা, তুঁই তোঁয়ার কবরর মইধ্যে ঘুম যঅ, সুবহানাল্লাহ। এইল্যা এক্কান জীবন, যে কবরত যাইমত্তর আঁই সাথে সাথে তিনো প্রশ্নর উত্তর দিয়েরে কবরত মইধ্যে দুলার মতো ঘুম যাই, এইল্যা এক্কান জীবন ন চায় দে, এইল্যা হনো মানুষ দুনিয়াত আছে না? এইল্যা হনো ইমানদার আছে না? কিন্তু বেগ্গুনে চায়, কিন্তু এভাবে জীবনান ন গড়ে। বেগ্গুনে চায় ইবার কবরর জগত্তান সুন্দর অউক, আরামদায়ক অউক, শান্তিময় অউক, কিন্তু কবরর জীবন ইয়ান আরামদায়ক অইবল্লাই দুনিয়ার জীবনর মইধ্যে এক্কা গরি হষ্ট গরা ফরিবো। দুনিয়ার জীবনত্তুন ইয়ানল্লাই প্রস্তুতি গ্রহণ গরা ফরিবো। হনো বতে হায়াত তো আবু জাহিল্লেও হাডাই গেইয়্যই, কিন্তু আবু জাহিল্লে হনো বতে হাডাইয়েরে গেইয়্যই দে, এতাল্লাই আবু জাহিল্লের হনো দাম নাই। বেলালে হাবশি, আব্বা আগাগুড়া উগ্গুয়া হালা মানুষ, বাআদ্দি রং হালা দে, ভিতরে কিন্তু তার চাইতেও বেশি সাদা। ইবায় হনো বতে হায়াতরে ন হাডাই, আমল গরি গরি দুনিয়াত্তুন গেইয়্যে, ইবার কেন দাম অইয়্যে চঅ। আল্লার পয়গাম্বর যেঁত্তে মেরাজর ভ্রমণত গেইয়্যে, জন্নত পরিদর্শন গরের, দেহেদ্দে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আগে আগে উগ্গুয়া জুতার আওয়াজ। আল্লার পয়গাম্বরে জিব্রাইলত্তুন ফুছার লদ্দে, "ও জিব্রাইল, আঁর আগে আগে ইবা হন আঁডেদ্দে?" জিব্রাইলে হদ্দে, "ইয়া রসুলাল্লাহ, হনিক্যায় আঁডেদ্দে নয়, বরং অনর একজন সাহাবি দুনিয়ার মইধ্যে আঁডেদ্দে, ইবার জুতার আওয়াজরে রেকর্ড গরি জন্নতত অনরে ফুনাদ্দে।" সুবহানাল্লাহ। আঁরার নবী হদ্দে ইবা হন? হদ্দে ইবা অইয়্যে দে বেলাল, হযরতে বেলাল। আল্লার পয়গাম্বর মেরাজর ভ্রমণ শেষ গরি আইয়েরে বেলালরে ডাইক্যে, "বেলাল, তুঁই এন কি আমল গরি গিয়ো? আঁই জন্নতত যাইয়েরে, জন্নতর মইধ্যে আঁর আগে আগে তোঁয়ার জুতার আওয়াজর শব্দ আঁর হানত আইস্যে।" হযরতে বেলালে হাবশি রাদিয়াল্লাহু তাআলা আনহু এই হতা ফুননর সাথে সাথে চোগদি ফানি বারি গিয়ে, হাঁদি দিয়ে, "ইয়া রসুলাল্লাহ, ইয়া হাবিবাল্লাহ, আঁই এদ্দুর আমল কি জানি অনত্তুন যিন শিক্কি ইন গর্গি দেরি, কিন্তু আঁই এক্কান আমল নিয়মিত গরি, যেঁত্তে যেঁত্তে উজু বানাই, দুই রাহাত তাহিয়াতুল উজুর নামাজ আদায় গরি, ইয়ান অইয়্যে দে আঁর কন্টিনিউ, ইয়ান অইয়্যে দে আঁর নিয়মিত আমল।" আল্লার পয়গাম্বরে বয়ান ফরমার, "ও বেলাল, অইত ফারে তোঁয়ার এখলাসর হারনে তোঁয়ার আমল ইয়ান আল্লায় এমন ভাবে কবুল গরিগ্যে দে, আল্লাহ পাক রব্বুল আলামিন তোঁয়ার জুতার আওয়াজ জন্নতর মইধ্যে আমি নবীরে ফুনাইয়্যে।" সুবহানাল্লাহ। عمل سے زندگی بنتی ہے جنت بھی جہنم بھی، یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے، یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই দুনিয়ার হায়াত ইয়ান হনো বতে হাডাইয়েরে যাইবল্লাই আল্লায় দিয়ে দে নয় ভাই। দুনিয়ার হায়াত ইয়ান আল্লায় যারে যেদ্দুর দিয়ে, ইয়ানরে অনে আমল দিয়েরে সাজাইবল্লাই চেষ্টা গরন। আমল ছাড়া যদি কবরত গেইয়ন দে অয়, দুনিয়ার হনো পরিচিতি দিয়েরে আল্লার আজাবত্তুন বাঁচিত ন ফারিবা। ইবা অইয়্যে দে দলীয় সরকারর প্রধান উপদেষ্টা, ইবা অইয়্যে দে দলীয় সরকারর অমুক বিভাগীয় মন্ত্রী, ইবা অইয়্যে দে অমুক দলর নেতা, ইবা অইয়্যে দে শিল্পপতি, কোটিপতি, এইল্যা হনো দুনিয়ার পরিচয় দি কবরত মইধ্যে আল্লার আজাবত্তুন বাঁচিত ন ফারিবা। এতাল্লাই পরিচিতি ইনর ফিছে ন দুঁরিয়েরে, অ ভাই, কবরর জগত্তান কিভাবে সুন্দর অইবো, আমল দিয়েরে নিজর জীবন্নানরে সজ্জিত গরো গই। আমল ছাড়া যদি কবরত গেইয়ো দে অয়, ইসলাম ধর্মর শিক্ষা অইয়্যে দে, একেবারে বিশ্বনবীর কন্যা অইলেও আল্লার পয়গাম্বরে হযরতে ফাতেমা রাদিয়াল্লাহু আনহারে ডাহিয়েরে হদ্দে, "ও ফাতেমা, أنقذي نفسك من النار।" হারে হদ্দে? হযরতে ফাতেমা রাদিয়াল্লাহু আনহা। হন? হযরত, ইয়ান হইদ্দে কিয়ল্লাই? মা ফাতেমা হয় নে সাইদ্দো? মা ফাতেমা ইবা কেনে হয়, আঁত্তু আইজো বুঝত ন আইয়ে, অনরাত্তু হইল্লা বুঝত এর হই ন ফারি। আচ্ছা, অনে হন চাই, আঁরার নবী আঁরার কি? বাফ ন নে? এই, النبي أولى بالمؤمنين من أنفسهم وأزواجه أمهاتهم, আরেক কেরাতত আছে দে, وهو أب لهم। নবীর ইস্তিরি অল আঁরার মা, আর নবী অইয়্যে দে আঁরার রুহানি বাফ। তো আঁরার বাফর ঝি আঁরার মা অইবো না বইন অইবো দে? মা ফাতেমা হয় দে। এতল্লা ইয়ান অনরা এক্কা বিবেচনা গরি চাইয়ন। আঁই মানা ন গরি দে, এনে বিবেচনা গরি চাইবল্লা হই। হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা, ইবা জন্নতর যুবক অলর সর্দার, হযরতে হাসান হুসাইন রাদিয়াল্লাহু আনহুমার আম্মাজান। ইবা অইয়্যে দে শেরে খুদা হযরতে আলীর ইস্তিরি, ইবা অইয়্যে দে বিশ্বনবী হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কন্যা, কলিজার টুকরা। এইল্লা একজন ভাগ্যবতী, এইল্লা একজন মহামনীষী, এইল্লা একজন মহামূল্যবান নারী। ইবারে আল্লার পয়গম্বরে বাফে ডাহিয়েরে কি হর? يا فاطمة أنقذي نفسك من النار। ও ফাতেমা, কবরর মইধ্যে যাইয়েরে আঁই বিশ্বনবীর কইন্যা পরিচিতি ইয়ানে হাম ন দিবো, আঁই হাসান হুসাইনর আম্মা পরিচিতি ইয়ানে হাম ন দিবো, শেরে খুদা আলীর ইস্তিরি, এই পরিচিতি ইন দিয়েরে তুঁই কবরর মইধ্যে বাঁচিত ফাইত্যা নয়। ফাতেমা, তুঁই যদি আল্লার আজাবত্তুন বাঁইচতো চাইলে, দুনিয়ার হায়াত ইয়ানর মইধ্যে আমল গরি গরি নিজরে নিজে জাহান্নামত্তুন বাঁচাই লঅ। হযরত ফাতেমা রাদিয়াল্লাহু আনহাত্তু যদি নিজত্তুন আমল গরিয়েরে জাহান্নামত্তুন বাঁচা ফরেদ্দে অয়, তা আঁই দে অনে? আঁর হনো হাইসিয়ত আছে না, নিসবত আছে না? আঁত্তু কেন গরা ফরিবো? এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই অল্ফ হায়াত ইয়ানরে খেলাধুলার মইধ্যে নষ্ট ন গরিয়ন, বিশেষ গরি ও যুবক ভাই, বড় মুহাব্বত গরিয়েরে, মুহাব্বত গরি হইয়ুম, অ ভাই, আল্লার ওয়াস্তে 24 ঘন্টার মইধ্যে 16-18 ঘন্টা মোবাইলর গেম খেলি খেলিয়েরে নিজর হায়াতরে বরবাদ ন দিয়ো। হায়াত ইয়ানর বেশি দাম, উগ্গুয়া নিঃশ্বাসর দাম হদ্দুর হইত ফারন নি? এই বিগত 3-4 বছর আগে করোনাকালীন সময়ে যমুনা গ্রুপর মালিকত্তুন উগ্গুয়া নিঃশ্বাস আটকি গেইল গই দে। ঢাহা অ্যাপোলোর সমস্ত ডাক্তর বেগ্গুন বোর্ড বইস্যে, বোর্ড বইয়েরে সিদ্ধান্ত গরেদ্দে, হদ্দে, "স্যার, আপনার একটা নিঃশ্বাস আটকি গেছে।" তহন যমুনা গ্রুপর মালিকে হদ্দে, "ডাক্তর অল, আঁত্তুন 300 কোটি টিঁয়ার সম্পদ আছে, আঁর সমস্ত সম্পদ বেগ্গিন স্ট্যাম্প গরি তোঁয়ারারে দি ফেলাইয়ুম, উগ্গুয়া নিঃশ্বাস আটকি গিয়্যে দে ইবা এক্কা বাইর গরি দঅ না।" ডাক্তর অলে কি হইয়্যে, "স্যার, যদি ইবা উঅরর হুকুমে আটকি গেইয়্যে দে অয়, আঁরা অ্যাপোলো নয়, তামাম পৃথিবীর সমস্ত ডাক্তর বেগ্গুন একত্রিত অইলেও বাইর গরন সম্ভব নয়।" উগ্গুয়া নিঃশ্বাস 300 কোটি টিঁয়া হদ্দে। তারফরও ন ফাই। এক নিঃশ্বাস যদি 300 কোটি টিঁয়া দিয়েরেও ন ফাদ্দে অয়, ডেইলি হতুগ্গুন নিঃশ্বাস লইর আঁরা, ডেইলি হতুগ্গুন নিঃশ্বাস লইর, এই উগ্গুয়া নিঃশ্বাস যদি এরে ফেলাই দে ইবা ন লইদ্দে অয়, তাও মরা, লইয়্যি দে ইবা যদি আবার ফেলাইত ন ফাইল্লে, তাও মরা। আল্লাহ হদ্দে, বন্দা, কি লইয়েরে অহংকার গরদ্দে? উগ্গুয়া নিঃশ্বাস আটকাই দিয়্যি দে ইবা যদি আঁই আল্লাহ আর বাইর ন গরি, তুই মরি যর গই, ফুরা দুনিয়া এক হাতত দিলেও উগ্গুয়া নিঃশ্বাস কিনিয়েরে ন ফর। এইল্লা এক্কান দামি হায়াত, হদুগ্গুন নিঃশ্বাস আঁই তোঁয়ারে ডেইলি লইবল্লাই, ফেলাইবল্লাই, সরবরাহ গরিবল্লাই আমি আল্লাহ তৌফিক দিলাম। এইল্লা উগ্গুয়া নিঃশ্বাস যদি এরে আটকি গেইয়্যে দে অয়, তোঁয়ার হায়াত ইয়ান শেষ অদ্দে নয় নে? আমি আল্লার হাঁছে তোঁয়ার হায়াতর কেন দাম, উগ্গুয়া নিঃশ্বাসর কেন দাম চঅয়া। আল্লার হাঁছে মানুষর হায়াতর দাম বেশি। কেনে? উগ্গুয়া মানুষ, উগ্গুয়া সন্তান দুনিয়াত ভূমিষ্ঠ অইয়্যে, সন্তান জন্ম লাভ গরি, জন্ম লাভ গরিয়েরে শুধুমাত্র উগ্গুয়া নিয়াস ফেলাইয়েরে হাইন্দে। ওয়া, এদ্দুরত মরি গিয়ে। আর উগ্গুয়া সন্তান দুনিয়াত ভূমিষ্ঠ অইয়্যে মরা। ইবা ন লরর দে, ইবা অইয়ে দে মরা মার ফেডত্তুন। তা অনরা হন চাই, যিবা দুনিয়ার মইধ্যে মরা অইয়ে, ইবার জানাজা আছে না? কফন দফন আছে না? ইবা এনে এদ্দুরত হঅর এক্কান বেড়াইয়েরে এম্মিক্কা মেডির মইধ্যে গাড়ি ফেলাইবো দে। কিয়া? আর আরুগ্গুয়া সন্তান, ইবা দুনিয়াত আইস্যে কিন্তু এক নিঃশ্বাস হায়াত ফাইয়ে, ওয়াঁ গরি হাইন্দে, সুবহানাল্লাহ হইয়ে দে নয়, আলহামদুলিল্লাহ হইয়ে দে নয়, আল্লাহু আকবর হইয়ে দে নয়, শুধু হাইন্দে দে। ইবার জানাজা আছে না নাই? কফন দফন আছে না নাই? কিয়া? দুনুয়াতার ডইল্যা। উগ্গুয়া মরা অইয়ে, আর উগ্গুয়া অইয়েরে এক শব্দ হাঁদিয়েরে মরিগিয়ে। তই যিবা এক শব্দ হাঁদিয়েরে মারা গেইয়ে, ইবারে এদিন জিনিস কে দিল আল্লায়? কফন দফন জানাজা ইত্যাদি এদিন কে দিল, ইবা কি এবাদত গরিগিয়ে দে না? ইয়ান কিয়ল্লা দিল? আর যিবারে নাকি ন দের, ইবা যেইল্যা ইবা অইল্যা না, ইবা হনো এক শব্দ এবাদত গরিত ফারিগিয়ে দে নয়, শুধু উগ্গুয়া শব্দ হাইন্দে দে। এরফরও ইসলামর আইন অইয়ে দে, ইবার জানাজা কফন দফন বেগ্গিন আছে। কিয়া? আল্লায় এ হতান বুঝাইতো চার দে, অ বন্দা, যেই হায়াতরে তুঁই খেলাধুলাত নষ্ট গরি দর, যেই সময়রে তুঁই বাজারত মইধ্যে ঘুরাফিরা গরি, চার দোয়ানত বই বই আড্ডা দি দিয়েরে তুঁই যেই হায়াতরে নষ্ট গরর, তোঁয়ার 1 সেকেন্ড হায়াতর দাম আমি আল্লার হাঁছে কতটুকু চাইয়া, তোঁয়ার 1 সেকেন্ড হায়াত আছে দে ইয়ানর দাম দিয়েরে আঁই আল্লায় জানাজার এন্তেজাম গইল্যাম, 1 সেকেন্ড হায়াতর দাম দিয়েরে আমি আল্লায় কফন দফনর এন্তেজাম গইল্যাম। ইন বেগ্গিন তোঁয়ার 1 সেকেন্ড হায়াতর দাম দিয়ে দে আল্লায়। আল্লাহ হদ্দে, এইল্যা এক্কান দামি হায়াত ইয়ানরে অনর্থক খেলাধুলা গরি গরি মোবাইল চিবি চিবি নষ্ট ন গরিগিয়ো। তো কেন গরিবা? হদ্দে পরকালর অফুরন্ত এক্কান হায়াত আছে দে, সেই পরকালর হায়াতল্লাই দুনিয়াত্তুন অইতে কুমর বাঁধিয়েরে, দুনিয়াত্তুন অইতে গাট্টি বাঁধিয়েরে, দুনিয়াত থাইতে আমল গরিয়েরে তুঁই পরকালত যঅ। এডে যদি কিছু ন গরো দে অয়, কিছু আমল যদি ন গরো দে অয়, কবরত যঅনর সাথে সাথে ধরা হাই যাইবান গই। আর এডে যদি এরে ইমান আমল ঠিক গরিয়েরে গেইয়ন দে অয়, দুনিয়াত অনরে হনিকিয়ায় ন চিনিলেও কবরত যঅনর সাথে সাথে অনে বাদশা অই যাইবান। পরকালর ময়দানে মাহাশরত মইধ্যে গেলে অনে বাদশা অই যাইবান। আর যদি দুনিয়ার মইধ্যে বাদশাগিরি গইল্লেও পরকালল্লা কিছু তৈয়ার ন গইল্লে, দুনিয়াত সারা পৃথিবী ব্যাপী বাদশা অইলেও পরকালর ভিক্ষুক ছাড়া আর কিছু না। এডে এনে রাজত্ব গরিগিয়ো, বাদশাগিরি গরিগিয়ো, কিন্তু ইমান আমল হনো কিছু ঠিক ন গরো। দুনিয়াল্লা গইত্তে গইত্তে আখেরাতল্লা কিছু গরিত ন ফারো। তো হদ্দে এডে বাদশা অইয়ো, পুলিশে প্রোটোকল দিয়েরে, পুলিশে গাইড দিয়েরে তোঁয়ারে যিক্কে ইক্কে লই যার, এডে রাজার মতো গরি চইল্লেও, চোক্কুন হাডিয়েরে কবরত যঅনর সাথে সাথে তুঁই উগ্গুয়া ভিক্ষুকর মতো অই যাইবা। হারুনুর রশিদ বাদশার দরবারত উগ্গুয়া মানুষ আইতো, ইবার নাম অইয়ে দে বেহলুল মজজুব আল্লাহওয়ালা, উগ্গুয়া বুজুর্গ মানুষ। ইবা বাদশার হাঁছে আইতো। বাদশার হাঁছে মানুষ বউত কেউ ন যায় নে, কেউ দরখাস্ত লইয়েরে ফাইকল্লা যার, টিঁয়াল্লা যার, অনুদানল্লা যার। কিন্তু বেহলুলে বলে হনোদিন বাদশাত্তু কিছু ন খুঁজে। বাদশাত্তু হনোদিন হনো কিছু ন খুঁজে। মাইনষে বলে ইতারে হয়, কিরোডো? মাইনষে বাদশার দরবারত যাইতে হত কিছু দরখাস্ত দিয়েরে খুঁজে, তুই এক্কা কিছু হনোদিন খুঁজি ন ফারস না? হদ্দে আঁই খুঁজিবল্লা ফইলা ফইলা চাইলাম নি, ঘটনা এক্কানর ফর আর ন খুঁজির দে। হদ্দে কি ঘটনা? হদ্দে আঁই একদিন বাদশাত্তু এক্কান জিনিস খুঁজিবল্লা গেইয়ি, এডে দেইদ্দে বাদশায় আর একজনত্তু খুঁজের। বাদশায় হাত্তু? বাদশায় দেইদ্দে আল্লাত্তু খুঁজের। আঁই চিন্তা গইল্লাম দে কিরে, আঁই হইলে বাদশাত্তু খুঁজি, তো দিবা যে তো আল্লাত্তু খুঁজের। তো আঁই আর বাদশার ওয়াসেতা ধরি লাভ কি, আঁই ডাইরেক্ট আল্লাত্তু খুঁজিম। এই দিন অইতে আঁই প্রতিজ্ঞা গরি ফেলাইয়ি দে, আঁত্তু কিছু লাগিলে আঁই আল্লাত্তু খুঁজি দে, বন্দাত্তু ন খুঁজি। বাদশায় বলে একদিন ডাইয়েরে হদ্দে, কিরে ওডা বেহলুল, এত মানুষ আঁর এডে আইয়ে দে, এত কিছু খুঁজে, তুই এক্কা হনোদিন কিছু খুঁজি ন ফারস না? হদ্দে না, আঁই ন খুঁইজ্জুম। তুই বেকুব ফানলার ওডা। তুই আঁরে বেকুব ডাহো, একুব ডাহো নাই দে ফরে, আঁই বন্দাত্তু হনো কিছু ন খুঁজি দে। বাদশায় বলে বেহলুলরে উগ্গুয়া লাডি দিয়ে, ধর, ইবা ল। হদ্দে ইবা কেন গইত্তাম? তোত্তু বড় উগ্গুয়া ডঁর বেকুব দেইলে হনোদিন লাডি ইবা বেকুব ইতারে দি ফেলাইস। তার মানি এহন অইলি দে সবচেয়ে বড় বেকুব অইলি দে তুই। আর হনোদিন যদি তুই ডঁর উগ্গা বেকুব দেইলে লাডিউয়া বেকুব ইবারে দিস। বেহলুলে বলে লাডি ইবা লইয়ে আগিয়ে। আর ন যায় বাদশার এডে। গাইরত আছে তো, গিন ফিত্তে আছে তো, আর ন যায়। কিছুদিন ফরে হবর ফাদ্দে বাদশাত্তো অসুখ অই গিয়ে। মন্ত্রী অল বেগ্গুন চাইতো যার, অসুস্থ অইলে চাইতো ন যায় নে? এইল্লা চাইতো যার, হবর ফাইয়ে বেহলুলে। বেহলুলে হবর ফঅনর ফরে লাডি ইবা লই আস্তে আস্তে আঁডি আঁডি বেহলুল হারুন রশিদ বাদশার দরবারত গেইয়ে। যাইয়েরে বাদশাত্তুন হাল পুরসি গরের, বাদশা সাব, এহন কেন আছন? বাদশা হদ্দে, ও বেহলুল, এতদিন বাদে আইয়স দে নে তুই? হদ্দে আঁই বউত মিক্কা তুয়াইয়ি, অনে আঁরে এক্কান দায়িত্ব দিলেন দে। এই লাডিউয়া আঁত্তুন বারা ডঁর হনো বেকুব তাইলে ইবারে দিবল্লাই। ফুরা ফিতিবিত তুয়াইলাম, আঁত্তু বারা ডঁর হনো বেকুব ন দেইলাম। পরিশেষে অনর হাঁছে আইস্যি দে, অনত্তুন অসুখ বলি ফুন্নি দে, এতল্লা অনর এক্কা বিমার পুরসি, হাল পুরসি গরিবল্লাই। বাদশাত্তুন ফুছার লদ্দে বেহলুলে, বাদশা সাব, এহন যেই সফরত যাইবান অনে সামনে, এই সফর ইবার মইধ্যে হদিন তাইবান, হঁত তাইবান? ইবা কি সফর? ইন্ডিয়া? না। ইবা অইয়ে দে পরকালর সফর, আখেরাতর সফর। ইবাত্তুন হঁত তাইবান? বাদশা হদ্দে, তোরে মাইনষে, আঁই তোরে বেকুব এনে হইয়ি নে? ইয়ান সফর যিবাত যাইবল্লা চাইর, এত্তু মানুষ আবার আইয়্যে না? হদ্দে ফুঁয়ারে হন যাইবো? পুলিশ প্রধান যাইবো, নাকি র‍্যাব প্রধান, নাকি সেনা প্রধান, নাকি বিজিবি প্রধান, হন্না যাইবো? বাদশা হদ্দে, বেকুইব্বা হতা কা হঅর এডে, ফুঁয়ারে কি আঁই জানি? বেহলুলে হদ্দে, বাদশা সাব, আজিয়ার আগত্তুন যেদুগ্গুন সফর অনে গরিগ্যন, সফরত যাইবার আগে আইবার তারিখ ঘোষণা গরিগ্যন দে নয় নে? মাননীয় প্রধান উপদেষ্টা মহোদয় আগামীকাল 3টার ফ্লাইটে কানাডার উদ্দেশ্যে রওয়ানা হবে। 12 তারিখ 4টার ফ্লাইটে আবার শাহজালাল আন্তর্জাতিক বিমানবন্দরে স্বদেশ প্রত্যাবর্তন করবেন। সঙ্গী হিসাবে ধর্মীয় উপদেষ্টা এবং অন্যান্য উপদেষ্টাগণের মধ্যে, পুলিশের মধ্যে, সেনাবাহিনীর মধ্য থেকে এ সমস্ত অফিসারগণ থাকবেন সফর সঙ্গী হিসাবে। এইল্লা দেশর রাষ্ট্রীয় সফর গরে দিলে ন হয়, এনে যাইবার আগে দি আইবার তারিখ ঘোষণা গরি দিয়ে, এ তারিখ যার, এ তারিখ আই যাইবই, ফুঁয়ারে ইবা যার, ইবা যার, ইবা যার, এইল্লা হয় নি ন হয়? বেহলুলে হদ্দে, বাদশা সাব, পৃথিবীত অনে যত সফর গরিগ্যন, সমস্ত সফর গরিবার আগে আইবার তারিখ জানাই দিয়ন। ফুঁয়ারে হন যাইবো, ইন বেগ্গিন পেপার ফত্রিকাত লেহি দিয়ন। এতল্লাই আঁই ফুছার লইদ্দে সফর ইবার মইধ্যে হন যাইবো, হঁত্তে আইবান। তহন বলে হারুন রশিদ বাদশা হদ্দে, ও বেহলুল, ইবা দুনিয়ার অইন্যাইন্য দেশর সফরর মতো নয়। ইবা অইয়ে দে পরকালর সফর। ইবার মইধ্যে ফুঁয়ারে হনিকিয়াই ন যায়। ইবার মইধ্যে পুলিশ, সেনাবাহিনী, বিজিবি, র‍্যাব হনিকিয়াই যাই ন ফারে। সঙ্গে হনো মন্ত্রী নিন ন ফারে। ইবার মইধ্যে শুধুমাত্র যায় দে ইমান এবং আমল। বেহলুলে হদ্দে, বাদশা সাব, এই সফর ইবাল্লাই ইমান আমল তৈয়ার গরিত ফারিগ্যন নে? হদ্দে রাষ্ট্র পরিচালনা গইত্যে গইত্যে ন ফারি। এন হঅনর সাথে সাথে লাডি ইবা লই বাদশার আতত দিয়ে, বাদশা সাব, আঁই পৃথিবীত আঁত্তুন বারা বড় বেকুব ফাইলাম দে অনরে। আঁত্তুন বড় বেকুব দেইদ্দে অনে। যিবা মানুষর দুনিয়ার হাজ-হামিন আঞ্জাম দিবল্লাই নিজর আখেরাতরে বরবাদ গরি দিয়ে। আহনাফ ইবনে কাইস, উগ্গা জলিলুল কদর তাবেয়ী, হযরত উমরর বৈঠকত বইস্যে। তো হযরত উমরে আহনাফ ইবনে কাইসত্তুন প্রশ্ন গরেদ্দে, জাহেল কাকে বলে? অজ্ঞ কাকে বলে? মূর্খ কাকে বলে? তহন আহনাফ ইবনে কাইসে উত্তর দেদ্দে, হদ্দে যিবা নিজর দুনিয়ার স্বার্থল্লাই বুলি নিজর আখেরাতরে ধ্বংস গরি দে, ইবারে হদ্দে জাহেল। হযরত উমরে আবার প্রশ্ন গরের, আজহাল কাকে বলে? উগ্গা জাহেল আর উগ্গা আজহাল। জাহেল মানি শুধু অজ্ঞ দে। আজহাল মানি সবচেয়ে বড় অজ্ঞ। সবচাইয়ে। জাহেল মানি মূর্খ, আজহাল মানি গণ্ড মূর্খ। আজহাল মানি মূর্খর রাজা। আহনাফ ইবনে কায়েসত্তুন হযরত উমরে প্রশ্ন গইজ্জে দে ফইলা জাহেল হারে হয়? আহনাফ ইবনে কায়েস উত্তর দিয়ে দে, যিবা নিজর দুনিয়ার স্বার্থর লাই আখেরতরে বরবাদ গরে, ইবারে হয় দে জাহেল। হযরত উমরে হদ্দে, আজহাল কাকে বলে? আহনাফ ইবনে কায়েসে হদ্দে, আঁই ন জানি, অনে হন। হযরত উমরে হদ্দে, আজহাল হয় দে, সবচেয়ে বড় মূর্খ হয় দে হারে, যিবা আরেকজনর দুনিয়ার স্বার্থে নিজর আখেরত বরবাদ গরে। নিজর দুনিয়ার স্বার্থে নিজর আখেরত বরবাদ গরে ইবারে হয় দে জাহেল। আরেকজনর দুনিয়ার সুখ শান্তির লাই নিজর আখেরত বরবাদ গরে। যেনে কি আঁরার সমাজর মধ্যে বউত মানুষ আছে সুদ হাই। অনরা এডে হাই বুলি হইদ্দে ন, এডে কিয়ে ন হাই, এডিয়ার হতা হইদ্দে। ভুল ন বুইজ্জো। বউত সমাজর মধ্যে বউত জাগাত সুদ ন হায়? কিয়ল্লা হাই? সুদ হাইয়েরে ইতে টিঁয়া ফইসা যিন বাড়ি জবিন ইত্যাদি জমাইয়ে, ইন এক্কান অইতে লই যাইত ফারিবো না? ইন গরিগে দে হাল্লাই? ফুজ্জি অলল্লাই। তার মানে আরেকজনর দুনিয়াল্লাই নিজর আখেরত বরবাদ গরি দিয়ে। ইবা শুধু জাহেল নয়, ইবা অইয়ে দে আজহাল। ইবা শুধু মূর্খ নয়, ইবা অইয়ে দে মূর্খর রাজা। মূর্খর রাজা। বেহলুলে হদ্দে, ও বাদশা সাব, আঁই এতদিন মনে গরগিলাম দে আঁই বেকুব, অনে আঁরে দুনিয়ার সবচাইতে বড় বেকুব উপাধি দিয়ন। কিন্তু আঁই গোডা দুনিয়াই ঘুরিয়েরে দেইলাম দে অনর নান বেকুব আর নাই। কিয়া? অনে দুনিয়ার রাজত্বগিরি ইন গরিবল্লাই বুলি নিজর আখেরতরে বরবাদ গরি দিয়ন। আজিয়া কবরর জগতর মইধ্যে অনে যেতে লাইগ্যন দে, অনে দুনিয়ার সফরর মইধ্যে যেদুগ্গুন সঙ্গী আছিল, কবরর সফরর হনো সঙ্গী অনত্তুন দেহা ন যার। এতাল্লাই অন অইলান দে পৃথিবীর সবচেয়ে বড় জাহেল। তাহলে নিজরে জাহেল ন বানাইয়ো, আজহাল ন বানাইয়ো, চালাক বানো গই। চালাক হারে হয়? হুজুর, চালাক হারে হয় মানে? ইটা বেশ সহজ প্রশ্ন। যিবাই শতে 99 মিছা হতা হয়, ইবা অইয়ে দে চালাক। বেকুব হারে হয়? যিবা মিছা হতা ন জানে। আঁরার সমাজে চালাক হয় দে হারে? হদে উডে সামনে রমজানর মইধ্যে তোর হঅরর দোয়ানত শমসিয়র ফোয়া রাখ গই। ও কিয়ল্লা? বেশি চালাক উডো। কেনে চালাক দে তুই কেনে জানিলি? ও মারে, ইতে মিছা হতা বানাই বানাইয়েরে হয় দে বিজ্ঞানী ফিল গরিবো। এনকেন ফারে? ইবারে হয় দে কি? চালাক। বেকুব হারে হয়? হদে সলিমার ফোয়া উগ্গা আছে দে বেকুব, এদিন্না চিল্লা লাগাই আইয়েরে আরো বেকুব অই গিয়ই। আরো? কেনে? আঁরা হদে এদিন্না ইতারে দোয়ানর সামনে, হমত 50 জন মানুষ ইতারে এনগরি হইদ্দে উডা, এহন মিছা হতা হইলে তুই বাঁচি যাবি গই, মিছা হতা হ। ইতে হদে না, আঁই ফয়জনে ফিডা হাইত্তে কিন্তু মিছা হতা হই ন ফারি। বেকুব দে বেকুব ন। আঁরার সমাজে চালাক হয় দে যিবা মিছা হতা হয়, বেকুব হয় দে যিবা মিছা হতা হইত ন জানে। কিন্তু আল্লার পয়গাম্বরে বয়ান ফরমার, চালাক হারে হয়? قال رسول الله صلى الله عليه وسلم، الكيس من دان نفسه وعمل لما بعد الموت، والعاجز من أتبع نفسه هواها وتمنى على الله. আল্লার পয়গাম্বর বয়ান ফরমার, চালাক অইয়ে দে ওই ব্যক্তি, من دان نفسه, যিবা নিজর মন মতো ন চলে, وعمل لما بعد الموت, যিবা দুনিয়াত থাইতে মৃত্যুর ফরল্লাই আমল গরিয়েরে যায়, অর্থাৎ দুনিয়ার হায়াত ইয়ানরে খেলাধুলাত নষ্ট ন গরি, পরকালর জগতল্লাই যিবা দুনিয়াত থাইতে আমল গরিয়েরে যায়, ইবা অইয়ে দে এক নম্বরর চালাক। বেকুব হন? والعاجز من أتبع نفسه هواها। বেকুব অইয়ে দে ওই ব্যক্তি যিবা নাকি নিজর মন মতো চলে। এনকা গরর, মনে হদ্দে। এনকা গরর, মনে হদ্দে। ইতার হাম অইয়ে দে শুধু মনে হদ্দে, মনে হদ্দে। নিজর মন মতো চলে। আবার হনিকিয়ে যদি কিছু হয়, ওডা এনগরি তুই নাফরমানি গরদ্দে, সুদ হর, ঘুষ হর, এন গরর, অন গরর, কিয়ামতর মাঠত আল্লাহ দুজুকত দিলে কেন গরিবি, কবরত মাইল্লে কেন গরিবি, এন হইলে ডঁর সাইড নিয়েশ ফেলাইয়েরে কি হয়? ও, দোয়া গরিস, আল্লাহ যেন গরে, আল্লাহর উঅর আশা। নমাজর টাইমর মইধ্যে চার দোয়ানর মইধ্যে আইয়েরে বই থাইক্যে। আঁরার ফটিয়ার আইফ হুজুরে হইতো, মাইনষে টেলিভিশন চোগে চাইদ্দে নে গালে চাইদ্দে ওডা। ফোয়ালরে হইদ্দে, ওডা টেলিভিশন চোগে চায় নে গালে চায়? তো আঁরা হইদ্দে যে টেলিভিশন গালে কেনগরি চাইবো, চোগে চায় দেরি। তো চোগে চাইলে তার গাল কা অই গিয়ে এডে? হদ্দে গালা অই গিয়ে দে, আঁরা হইদ্দে যে ইনতা ন জানি। তো আইফ হুজুরে হইতো দে, হদ্দে ইতে চাদ্দে চোগে। কিন্তু ইতে চাদ্দে ইনর ভিতরে এন ভাবে ঢুইক্কে অইয়ে দে, গালা অই গিয়ে দে, হই ন ফারে দে। ইতার হামত ইতে আছে, যেঁত্তে বাবুনগরর মুফতি সাব হুজুর মুদ্দাজিল্লুহুল আলীর বয়ান অইবো, বাবুনগরর মুহতামিম সাব হুজুরর বয়ান অইবো, সন্দ্বীপী সাব হুজুরর বয়ান অইবো, মানুষ অল বয়ানত আইয়েরে যাইবার সত ইতারে লগ ফাইয়ে, ইতারে হঅর ওডা, হুজুরে ওয়াজ গইরগে দে ন হুনস নে, জাহান্নামত দিলে কেন গরিবি, আল্লায় মাইল্লে কেন গরিবি, এন হইয়ারে ইতে হদ্দে। অয় ওডো, কেন গইজ্জুম হইদ্দে, আচ্ছা আল্লাহ যেন গরে। নিজর মন মতো চলে, আল্লাহর উঅর আশা গরি বই থাহে। আল্লাহর পয়গম্বরে ফরমাদ্দে, ইবা অইয়ে দে পৃথিবীর সবচাইতে বড় বেকুব। চালাক হন বেকুব হন টের ফাইয়্যো না? চালাক হয় দে যিবায় মন মতো ন চলে, পরকালর লাই আমল গরে। বেকুব হয় দে যিবায় মনর ইচ্ছা মতো চলিয়েরে আল্লাহর উঅর আশা গরি বই থাহে। এতল্লা চালাক বনিবল্লা চেষ্টা গরো, বেকুব বনিবল্লা চেষ্টা ন গরিগো। দুনিয়ার হায়াত ইয়ানত থাহিতে, হায়াত ইয়ানর মুখ আখেরতমুখী গরি দো। থাইক্যুম দে এডে দুনিয়াত, কিন্তু আঁরার টার্গেট অইবো দে কি? আখেরত। ইয়া আঁরা যেরগই দে মিক্কা চাইদ্দে, ইয়া এডেও দেহা যায় মাঝে মাঝে, হদিন টেম্পু আছে, টেম্পু। চিনো না টেম্পু? টেম্পু ন চিনিলে গিয়া হঅ না। ইয়া অটো রিক্সা হদিন বাইর দে ডঁর, দুই সিটওয়ালা। আরে ড্রাইভারর ফিছদি যিয়ান সিট আছে, ইয়ানত বইলে এন ন বেজুত লাগে। তাই না? যারগই দে রাঙ্গামাটি উজু, চাই থাইক্যে দে বিরাট উজু। যারগই দে মিক্কা চাই থাইক্যে দে আর মিক্কা ন। আল্লাহ সাব হতা বুঝাই ন জানিত। টেম্পুর ফিছদি যিয়ান সিট আছে, ইয়ানত যদি হনো প্যাসেঞ্জার বইয়ে দে অয়, তো হইল্লা অয়, যে বইস্যে দে ইক্কা মুখ দি, গাড়ি চলের দে ইক্কা। বইস্যে দে সামনর মিক্কা মুখ দিয়েরে। তো ইতে যারগই দে নাজিরাট উজু, চাই থাইক্যে দে বিরাট উজু। এন ন? ইয়ো আইয়ুব হুজুরে হদ্দে, আঁরা বেগ্গুন টেম্পুর ফিছর সিটর যাত্রী না ন গিয়ি গই? কেনে? আঁরা বেগ্গুন যেরগই দে কবর উজু, চাই থাইক্যি দে দুনিয়া উজু। 80 বছর বয়স অইয়ে দে বঁর তলত্তুন হতিয়ান ফেলাই ন ফারে। দুঁরত দে কি লই? হতিয়ান লই। কি রে দাদা, তোঁয়ার বঁর তল ইন কি? সবার পোস্টার নে? হদ্দে নয়, নয়, ইন হতিয়ান। তো কেন গরদ্দে? হদ্দে ইন দে 2 ঘন্টা বিরাইত ফারি নে চাইদ্দে। কি রে, 80 বছর বয়স অইয়ে, 2 ঘন্টা লতা গিয়ে গেছে। ইন কি হইলে? যেরগই দে কবর উজু, চাই থাইক্যি দে দুনিয়া উজু। যেইল্লা নাকি টেম্পুর ফিছর সিটত বইলে, ড্রাইভারর ফিছর সিটত বইলে, যারগই দে নাজিরাট উজু, চাই থাইক্যে দে বিরাট উজু। ইয়ো আঁরা বেগ্গুন ঘড়ির কেঁডা ঘুরের মানি, বেগ্গুন যেরগই দে কবর উজু, আজি অক, হালি অক, একদিন না একদিন আঁরাত্তুন কবর হয় দে ইবাত যা ফরিবো। যেরগই দে কবর উজু, চাই থাইক্যি দে ব্যবসা বাণিজ্য উজু, যেরগই দে কবর উজু, চাই থাইক্যি দে বিঁড়া উজু, যেরগই দে কবর উজু, চাই থাইক্যি দে ক্লাব উজু, যেরগই দে কবর উজু, চাই থাইক্যি দে ব্যাংক উজু, যেরগই দে কবর উজু, চাই থাইক্যি দে গাছ বাগান উজু। قدم سوی مرقد، نظر سوی دنیا، قدم سوی مرقد، نظر سوی دنیا، کدھر جا رہا ہوں، کدھر دیکھ رہا ہوں، کدھر جا رہا ہوں، کدھر دیکھ رہا ہوں۔ দুনিয়াত থাইতে আখেরতমুখী গরো হায়াতরে। অনরে আল্লাহ বারবার সংকেত দের। মানুষর মাথাত চুল ফাগে যে হন্নন তুইল্লার দিনে। চুল ফাগা শুরু গরে দে হন্দি? তুইল্লার দিন হন্দি? হান চাবার গুরাত্তু অইতে, কিয়া? হান চাবার গুরাত দি অইতে ফাগে? হদ্দে হান চাবার গুরা দি অইতে চুল ফাগের মানি তোঁয়ারা হানে হানে যাইয়েরে চুল ইনে হদ্দে। ও সকিনা বাপ, ফাতেমা বাপ, আব্দুল শুক্কুরর বাপ। বয়স যেঁত্তে 50 ফারাই গেইয়ে, 40 ফারাই গেইয়ে, হান চাবার গুরাদি চুল আস্তে আস্তে সাদা অর, মানি তোঁয়ারে মিস কল মারেদ্দে। আর হতদিন গুরা ফোয়ার ফোঁয়ারে বই বই টেলিভিশন চাইবা? আর হতদিন রিকশার উঅর বইয়েরে গুরা ফোয়ার ফোঁয়ারে মোবাইলত ছক্কা খেলা মারিবা? তোঁয়ার বয়স এহন 40 ফারাইয়ে মানি, হান চাবার গুরাত চুল ফাইক্কে মানি, আরগিন বেগ্গিন বাতি অইয়ে ন ফাগিলো, এই হান চাবার গুরাত চুল সাদা অইয়ে দে, ইনে বলে মানুষ ইবারে বারবার হঅর। এডে মরিচ খেতি গরে না? মরিচ খেতি। মরিচ বেয়ারিয়ে যেঁত্তে বাজারর মইধ্যে মরিচ বেইচতো লই যায়, এডে হারাং যিবার মইধ্যে মরিচ বেচের, উঅরদি ফাঁচ্চা ছউয়া মরিচ এনগরি লাল মরিচ ছিঁড়ি দে, ফঅনা মরিচ। কিয়ল্লাই দে দে? ফাঁচ্চা ছউয়া যেঁত্তে ফাগিয়ই, আরগুন ন ফাগিলেও হমাস হম কি অইয়ে? বাতি অইয়ে। ফাঁচ্চা ছউয়া ফাইক্কে মানি আরগুন ন ফাগিলেও কি অইয়ে? এ হতান বুঝাইবাল্লাই, ও ফাঁচ্চা ছউয়া লাল মইচ, মইচর হারাঙর উঅরদি ছিঁড়ি দে। ইয়ো ফাঁচ্চান ছউয়ান চুল হান চাবার গুরাদি ফাইক্কে মানি, আরগিন ন ফাগিলেও হমাস হম বাতি অইয়ে, অতি সত্বর ফাগাত ধরিবো। তোঁয়ারে ইন বেগ্গিনে মেসেজ দেদ্দে, আস্তে আস্তে তৈয়ারি গরো গই, দুনিয়ার লোভ ছাড়ি দঅ গই, জাগা সম্পত্তির লোভ ছাড়ি দঅ গই, বেইয়রে ঠকাইয়েরে 2 ঘন্টা লফিলাইলা দে ক্ষতিপূরণ দি মাফ চাই ফেলো গই, বইনরে তর হাত্তু মাহরুম গরি দিলা দে, ডাইয়েরে ক্ষতিপূরণ দি মাফ তাফ চাইয়েরে দুনিয়াত্তুন সাফ অই যঅ গই। তোঁয়ার হান চাবার গুরাদি চুল দুইয়ান তিন্নান সাদা অইয়ে মানি, আরগিন বেগ্গিন বাতি অইয়ে, অ বন্দা তুঁই ঘড়ির কেঁডা যত ঘুরের কবরর হাঁছে যদ্দে, তুঁই কবরর হাঁছে যর গই, কবরর যাত্রী বনি গিয়ো গই। আল্লাহ পাক পরওয়ারদেগারে আলম হদ্দে বন্দা, যেদিন তুঁই দুনিয়ার মইধ্যে আগমন গরিগিয়ো, তোঁয়ারে আঁই এক্কান গাড়িত তুলি দিয়ি দে, গাড়ির চাক্কা যত ঘুরিবো, ইয়ত্তুন যদি হনিক্যায় বিরাট যাইতো চায়, নাজিরহাট যাইতো চায়, মোটরসাইকেলত উইট্টে, গাড়ির চাক্কা ঘুরের, নাজিরহাট হাঁছে অইবো নে দূরে অইবো? হ্যাঁ? গাড়ির চাক্কা যত ঘুরিবো, নাজিরহাট তত হাঁছে অইবো। যেদিন আঁই দুনিয়াত আগমন গরিগি, এই দিনত্তুন আল্লায় আঁরে কবরর যাত্রী বনিবার গাড়িত তুলি দিয়ে দে, কবরর যাত্রী বানাই দিয়ে। তইলে এবার ঘড়ির কেঁডা যত ঘুরের, আঁই তত কবরর হাঁছে যাইদ্দে। আঁই, মাইনষে হয় দে, হয় দে, ইতা আগত্তু ডঁর অইয়ে দে ন, ছোঁড়ো অই গিয়ে দে। 70 বছর তাইলে 30 বছর গেইয়ে মানি, আর 40 বছর আছে দে, ইতে 70 বছরত্তু আরো ছোঁড়ো অই গিয়ে দে। এই হায়াত ইয়ান শেষ গরি যেহেতু, আর যদি আঁর হনিক্যায় তাহে, হদ্দে হুজুর ইন ওয়াজ অইয়ে দে হারাল্লাই? যারা এডে যাইবার বিশ্বাস আছে ইতারাল্লা, আঁরা এডে ন যাইয়ুম। এইল্লা হনো সুযোগ আছে না? হ্যাঁ? কি ডক্টর আহমদ শরীফর নান হই ন ফারন না? অদে আঁই মরি গেলে, আঁর বডিয়ান মেডিকেল কলেজত আঁই অগ্রিম দানপত্র গরি যাইরগই। বলে হদ্দে আব্বাজি কিয়া? এডে মেডিকেল কলেজত মরিয়েরে কেন গরিবা, আবার হন্না ফরিবা নাকি? হদ্দে নয়, নয়। তই? হদ্দে আঁর দেশত যে সমস্ত ফোয়ালে সায়েন্স লইয়েরে ডাক্তরি ফরের, আঁই মরনর ফর আঁর শরীল্লান হাডি ছিঁড়িয়েরে ইতারা ইন লইয়েরে গবেষণা গরুক, অপারেশন কেন গরি গরে ইন শিখুক। হদ্দে হনে ইয়া, হত বড় শিক্ষিত ডক্টর আহমদ শরীফ। ইতে বলে অগ্রিম ইতার শরীল ইয়ান দানপত্র গরি দেদ্দে মেডিকেল কলেজত, ফোয়ালে ইতার শরীল ইয়ান হাডা ছিঁড়া গরি অপারেশন কেন গরি গরে ইয়ান শিখিবাল্লাই। তো ফোয়ালে হদ্দে আব্বু, মুসলমান মারা গেলে তো ইবারে মেডিকেল মরি গেলেও তো অ্যাম্বুলেন্সত গরি ঘরত আনিয়েরে সুন্দর গরি গোসল আসল গরাই, কাফন দাফন ফরাই, জানাজা ফরাই, ইবারে বেগ্গুনে কবরর মইধ্যে রাহি আই যাগই। অনরে ইন ন গরিগিয়ুম এক্কানো? হদ্দে না, ইন এক্কানো ন গরিস। কিয়া? হদ্দে আঁই ওডে এদ্দুর ফন্না ফরগি দে, হনো মিক্কা কবর হাশর ফুলসরাত ইন এক্কানো ন ফাই। এতাল্লাই ইন এক্কানো আঁই ন মানি। নাউজুবিল্লাহ মিন জালিক। এইল্লা নাস্তিক অই গেলই, ইবাল্লা ন। ইবা হতা অইয়ে দে হাল্লাই? যিবাত্তুন এই বিশ্বাসসান আছে দে, এই দিন দিন নয়, আসল দিন সামনে। এই জীবন জীবন নয়, আসল জীবন সামনে। আসল জীবন অইয়ে দে পরকালর জীবন। দুনিয়ার ফুরা হায়াত ইয়ান যাত্রী ছঅনির মতো। যাত্রী ছঅনি মানি বুঝো না? রোডর সাইডে সাইডে হদিন সরকারি ভাবে ঘর ন বাঁধে, প্যাসেঞ্জার অল অপেক্ষা গরিবাল্লাই। এডে হনিক্যায় ফাডি বালুশ, বেড, রজাই, ইন লইয়েরে ঘুম যানি? ন মাতো। এডে হনো বতে যাইয়েরে ইয়ত নইলে থিয়াই, নইলে বইয়ে। তো মাইনষে যদি হয় দে ইয়ত এক্কান ফালং তালং বানাই দিয়ুম না, তো ফালং বানা। এডে ফালং বানা ফরের না, কিয়া? এহন গাড়ি আইলে ন যারগই নি? এহন গাড়ি আইলে ন যারগই নি? ইয়ো ইমানদার যারা আছে, ইতারা দুনিয়া ইয়ানরে মনে গরে দে যাত্রী ছঅনি। ইয়ান শুধু ইমানদার নয়, আল্লার নবী নিজে হঅদ্দে, ما لي وللدنيا إلا كراكب استظل تحت شجرة ثم راح فتركها. রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হঅদ্দে, আঁর লাই দুনিয়ার লাই সম্পর্ক অইয়্যে দে অদ্দুর, যেদ্দুর নাকি সফরর মাঝখানে হনঅ উগ্গা মানুষ উগ্গা ছায়াদার গাছর নিচে থিয়াইয়্যে। দীর্ঘক্ষণ সফর গরি গিয়ে, গরম বেশ ফরেদ্দে, রইদর মইধ্যে ন আঁডি উগ্গা ছায়াদার গাছত থিয়াইয়্যে। তো হতন বাদে যেত্তে এক্কা বেইল ডুফিবার হাছাহাছি গিয়ে, আসরর টাইম অইয়্যে, রইদ এক্কা ঠান্ডা অই গিয়ে, গরম আর ন ফরের, এবার ইবা আস্তে আস্তে বেশি এলর আঁডের। তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উদাহরণ দেদ্দে, হঅদ্দে আঁর লাই দুনিয়ার লাই সম্পর্ক অইয়্যে দে অদ্দুর, যেদ্দুর উগ্গা ফথর পথিক, রাস্তা বাই চলেদ্দে উগ্গা মানুষ, এই ছায়া হাসিল গরিবল্লা এক্কা জিরাইবল্লা উগ্গা গাছর নিচে বইস্যে, কিছুক্ষণ ফরে গাছ ইবা ছাড়িয়েরে আবার গেইয়্যই, আঁর লাইও দুনিয়ার লাই সম্পর্ক অইয়্যে দে এদ্দুর। ইয়ান অইলদে ইমানদারর বৈশিষ্ট্য। এতল্লা ইমানদারর বৈশিষ্ট্য অইলদে ইতারা দুনিয়া বিমুখ অয়। দুনিয়ার হনঅ শান শওকত ইনর ফিক্কা ইতারার নজর নাই। ইতারার নজর অইয়্যে দে কেবলমাত্র আল্লাহ উজু, আখেরাত উজু। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে এই দুনিয়ার হায়াত ইয়ানত তাহিতে, এই হায়াতর মুখ যেন আখেরাতমুখী অয়, এই আখেরাতমুখী হায়াতর সর্বপ্রথম পার্ট অইয়্যে দে কবরর হায়াত। এই কবরর হায়াত ইয়ানত যদি উডি গিয়ে গই দে অয়, ফিল গিয়ে গই দে অয়, তইলে এডে আর হনঅ কিছু উফায়, সামনে আর হনঅ কিছুর উফায় আছে না? ইন কি দুনিয়ার এসএসসি ফরীক্ষা না? হয়তো একবার ফেল গেলে আবার দিয়ুম দেরি। না, ইন দুনিয়ার এসএসসি ফরীক্ষা নয়। কবরর ফরীক্ষাত যদি একবার ফেল গেই গই দে অয়, জাহান্নাম ছাড়া আর হনঅ উফায় নাই। এতল্লা বলিয়েরে আঁরা প্রত্যেকেই এই দুনিয়ার হায়াত ইয়ান তাইতে কবরর জগৎ, হাশরর জগৎ, পরকালর জগতর লাই তৈয়ারি গরি যাইয়ুম। মাহফিল, সভা, সমিতি, সম্মেলন, ইন বেগ্গিনর টার্গেট এবং উদ্দেশ্য অইয়্যে দে ইয়ান, আঁরার দুনিয়ার হায়াত্তানর মুখ আখেরাতমুখী গরন। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। আচ্ছা, অনরা বেগ্গুনে ইনশাআল্লাহ নামাজর ফর আই যাইবান গই। এই জমানার উম্মতর বড় একজন ফকিহ, যুগশ্রেষ্ঠ হাদিস বিশারদ, বাবুনগরর শাইখুল হাদিস, আঁরা বেগ্গুনর আস্থাভাজন মুরব্বি আল্লামা মুফতি মাহমুদ হাসান বাবুনগরী হাফিজাহুল্লাহ হজরতর গুরুত্বপূর্ণ বয়ান অইবো। অনরা বেগ্গুন নামাজর ফর ফর আবার আই যাইবান গই। আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে তৌফিক দান গরুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله. সম্মানিত হাজিরিন, এখন আজান হবে, 8টায় ইনশাআল্লাহ এশার জামাত আরম্ভ হবে। মসজিদেও জামাত হবে, মাঠেও জামাত হবে।